আল্লার পয়গম্বর হদ্দে হাঁটি মুসলমান অইবে, যিবার জবান আর হাতে মুসলমান হষ্ট ন ফাইবো। যিবার হাত আর জবানে মুসলমান হষ্ট ন ফাইবো, ইবা অইদে হাঁটি মুসলমান। আল্লার পয়গম্বর হদ্দে। তইলে আজিয়া চিন্তা গরি চঅ, হার জবান দি মানুষ শান্তি ফার, হার হাতর দ্বারাই মানুষ শান্তি ফার। টিঁয়া দুয়োগ্গো অয় না ন অয়, আঁই গরিব মানুষ ন চাইর, ধনী মানুষ ন চাইর, আলেম ন চাইর। আঁত্তুন সামাইন্য ক্ষমতা আছে কি নাই, সামাইন্য ক্ষমতা ইয়ান দির আঁই মানুষর গার উদ্দে জুলুম গরির, অত্যাচার গরির। বুড়ো মানুষ ন চাইর, জোয়ান মানুষ ন চাইর, গুরা ফোয়া ন চাইর, আলেম ন চাইর, ইমাম ন চাইর, মুয়াজ্জিন ন চাইর, যারে ফাই তারা হাত তুলির। আল্লার পয়গম্বর হদ্দে ইবা মুমিন মুসলমান নয়, ইবা আদ্দেইন্যা মুসলমান। যার জবানে মুসলমান ভাই হষ্ট ফাইবো, আল্লার পয়গম্বর হদ্দে এই মুসলমান ইবা হাঁটি মুসলমান নয়। কেন? যেই মুসলমানর জবানে মানুষরে হষ্ট দিবো, আঁত্তুন টিঁয়া ফইসা অই, আঁত্তুন ঘরবাড়ি বাঁধাই, আর উগ্গোত্তুন ঘরবাড়ি নাই, ঘরবাড়ি নাই দে মানুষ ইবারে আঁই ঠাস মারি মারিরে বড় বড় হতা হইর, মানুষ ইবার দিলর মাঝে হষ্ট লাইগ্যে। ও ভাই, তোঁয়ার ধনী, তোঁয়ার টিঁয়া ফইসা, আর 2 দিন্যা দুনিয়া, 2 দিন্যা দুনিয়া। আজিয়া আছে, হালিয়া তুঁই যদি মরা যঅ দে অয়, আর তোঁয়ার এই সম্পদ তোঁয়ারে কবরত নিতো ন। আল্লায় আঁরা অনরে রহম গরি, দয়া গরি, মায়া গরি, মুসলমানর ঘরত ফাটাইয়্যে আখিরি জমানার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত হিসাবে ফাটাইয়্যে, সুবহানাল্লাহ। সমস্ত নবী অল এই নবীর উম্মত অইবল্লাই ফরিয়াদ গইর্গে আল্লাহ পাকর দরবারত। তইলে নবী অলে ফইয্যন্ত ফরিয়াদ গইর্গে এই নবীর উম্মত অইবল্লাই, এই নবীর উম্মতর হত দাম, এই নবীর উম্মতর হত দাম, এই নবী ইবা হত দামি, নবী ইবারে বানাইয়্যে দে আল্লাহ ইবা হত দাম। আঁরা বই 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 যদি এই আল্লাহ ইবা হত বড়, আল্লায় আঁরারে হত জিনিস দি সৃষ্টি গইজ্জে। আল্লাহ পাক দুই হাত দি, দুয়ো চোখ দি, উগ্গো মাথা দি, আবার জিলবা দি, জিলবার ভিতরে দাঁত দি, দুয়ো উট দি। আল্লায় যদি এই জিব্বো দি, দাঁতো দি, যদি দুয়ো যদি উট ন দিতো দে অয়, মানুষ ইবারে দেখতে হইল্যা লাগতো, সুন্দর ন লাগতো, ভয়ঙ্কর ভয়ঙ্কর লাগতো। আল্লায় এত সুন্দর গরি আঁরারে বানাই, মুসলমানর ঘরত ফাটাই, আখিরি জমানার নবীর উম্মত বানাই। আল্লায় হদ্দে, আঁই তোঁয়ারারে এত কিছু দি, তোঁয়ারারে আঁই, তোঁয়ারা মনে গইজ্জো নাকি, এত কিছু দঅনর ফরে আঁই তোঁয়ারারে কি এনে বানাই নাকি? আল্লায় ফরমাদ্দে, বিসমিল্লাহির রহমানির রহিম। আফাহাসিবতুম আন্নামা খলাকনাকুম আবাসা। তোঁয়ারা মনে গইর্গো নাকি আঁই তোঁয়ারারে এনে এনে বানাই? আল্লায় হদ্দে আঁই তোঁয়ারারে এনে এনে ন বানাই। বিলুর চাষ গরিবল্লাই ন বানাই, ব্যবসা বাণিজ্য গরিবল্লাই ন বানাই, বউ ফোয়া লই সুখে শান্তি থাইবল্লাই ন বানাই, আঁই আল্লার গোলামি গরিবল্লাই বানাই। আঁই আল্লার গোলামি গরনর ফরে যেই সময় থাকিবো, এই সময়য়ান তোঁয়ার ব্যক্তিগত হাজত মাঝে লাগাইবা। তইলে আল্লায় আঁরারে বানাইয়্যে দে আল্লার গোলামি গরিবল্লাই। আঁরা যদি ঠিক মতো আল্লার গোলামি গইত্তাম দে অয়, আঁরা যদি ঠিক মতো আল্লারে ডাইকতাম দে অয়, তইলে দুনিয়ার মাঝে বিফদ আফদ ন আইস্তো, অশান্তি ন আইস্তো। আজিয়া দুনিয়ার মাঝে বিফদর ফরে বিফদ, বিফদর ফরে বিফদ। আঁরা বিফদর মিক্কা চাই, বিফদ দেদ্দে কিল্লাই দের ইয়ান ন চাই। ইয়ান যদি আঁরা চাইর, যদি গবেষণা গইত্তাম দে অয়, কিল্লাই আঁরারে আজিয়া বিফদ দের আল্লায়, এত্তুন যদি আঁরা ফিরি আইস্তাম দে অয়, আল্লাহ তাআলায় আঁরারে বরকত দান গইত্তো, রহমত দান গইত্তো, আঁরার ঘরর মাঝে শান্তি দান গইত্তো, দেশর মাঝে শান্তি দান গইত্তো। আল্লায় হদ্দে আঁই তোঁয়ারারে এনে এনে ন বানাই। ওয়া মা খলাকতুল জিন্না ওয়াল ইনসা ইল্লা লিয়াবুদুন। আঁই মানুষ জাতি আর জিন জাতিরে বানাই, আঁই আল্লার এবাদত গরিবল্লাই, আঁই আল্লারে ডাকিবল্লাই, আঁই আল্লাহ যিয়ান হই ইয়ান ফুনিবল্লাই, আঁই নবী ফাটাই নবীর তরিকা মতো চলিবল্লাই। নবী যেই আমল্লান হই, যে হতাগান হই, এই হতার উফর থাকি এইভাবে চলিবল্লাই আঁই তোঁয়ারাল্লাই নবী ফাটাই। দুনিয়াত মাঝে মানুষ হইতো, ও আল্লাহ, অনে আঁরারে সৃষ্টি গইজ্জন, আঁরারে কুরআন শিখাইবল্লাই, দ্বীনর বাণী শিখাইবল্লাই, দ্বীনর হতা হইবল্লাই তো উগ্গা মানুষ ঠিক ন গরো। এতাল্লাই আল্লাহ 1400 বছর নয়, আসমান বানাইবো, জমিন বানাইবোর আগত্তুন নবী বানাই লাইক্কে। মানুষর প্রশ্ন ইয়ান হত্তুন জানা আছে হঅ না চাই। মানুষ কি হইবো, মানুষ কি হাইবো, মানুষ কি গরিবো, ইয়ান রব্বে কারিমত্তুন জানা আছে না নাই, এক্কানা ডঁর গরি হঅ না চাই। আল্লাহত্তুন ইন বেক্কিন জানা আছে। এতাল্লাই কিয়াই বাঁচি ন ফারিবা দুনিয়ার মুসলমান, কিয়াই বাঁচি ন ফারিবা আল্লাহর ধরাত্তুন। এতাল্লাই আল্লাহর ধরা বড় ধরা, আল্লাহ যারে ধরিবো, কিয়াই আল্লাহর ধরাত্তুন যাই ন ফারিবো। এতাল্লাই আল্লাহর ধরাত্তুন বাঁচিবল্লাই বুলি আল্লাহ পাক রব্বুল আলামিন সূরা বুরুজুত মেজির আয়াত, বুরুজুত মেজি বয়ান ফরমার, বিসমিল্লাহির রহমানির রহিম। ইন্নাল্লাযীনা আমানু ওয়া আমিলুস সলিহাত। আঁরা বেক্কুন মুসলমান, আঁরা ইমানদার ন বেক্কুন? আল্লাহ হঅদে, তোঁয়ারা বেক্কুন ইমানদার, আঁই বানাই ফাটাই দে তোঁয়ারারে ইমানদার, বানাই ফাটাই দে তোঁয়ারারে ইমানদার। তইলে তোঁয়ারারে ইমানদার বানাই ফাটাই কি ইমানদার থাকি যাইবা না? ইমানদারর কি হনো হাজ নাই না? আল্লাহ পাক রব্বুল আলামিন ফরমার, ওয়া আমিলুস সলিহাত। তোঁয়ারা ইমান আননর ফরে তোঁয়ারা আমল সলেহ গরা ফরিবো। ইমান আননর ফরে তোঁয়ারাত্তুন কি গরা ফরিবো? আমল সলেহ গরা ফরিবো। এদ্দুর ফইজ্জন্ত বস। এহন আমল সলেহ আঁরাত্তুন শিকা ফরিবো, জানা ফরিবো। আমল সলেহগিন কি? আল্লাহ পাক রব্বুল আলামিন বয়ান ফরমার, আঁই দুনিয়াত মেজি বিভিন্ন রহমর আমল সলেহ বর্ণনা গইজ্জি। এত্তুন এক্কান বর্ণনা, 1 লম্বরত মেজি আল্লাহ পাক রব্বুল আলামিন বয়ান ফরমার, যারা মুমিন মুসলমান, যারা মুসলমান অইয়্যো, ইমানদার অইয়্যো, তোঁয়ারা নমাজ কায়েম গরো। কি কায়েম গরো? তোঁয়ারা নমাজ কায়েম গরো। নমাজর মইধ্যে তোঁয়ার রিজিকর ব্যবস্থা গরি দিবো। নমাজর মেজে তোঁয়ার আফত বলা মুসিবত দূর গরি দিবো। নমাজর মেজে তোঁয়ারে শান্তি দান গরিবো। আল্লাহ পাক রব্বুল আলামিন আজিয়া যুদি আঁরা আল্লাহ ইমান আননর ফরে আমল সলেহ গরিবো হই, আমল সলেহ 1 লম্বর আমল সলেহ আসসালাত। হালিয়া কিয়ামতর মাঢর মেজে আল্লাহর পয়গম্বর ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم: أول ما يحاسب به العبد يوم القيامة الصلاة. হালিয়া কিয়ামতর মাঢর মেজে সর্বপ্রথম আল্লায় ফুছার গরিবো, ও আঁর বন্দা বান্দি অল, আঁই তোঁয়ারারে দুনিয়াত ফাটাই দি বেঈমান ন বানাই, ইহুদি ন বানাই, খ্রিস্টান ন বানাই, তোঁয়ারারে আঁই বুদ্ধ ন বানাই, তোঁয়ারারে আঁই মুসলমান বানাই, ইমানদার বানাই ফাটাই। আঁই এই ইমানদার অলল্লাই আমল সলেহ গরিবল্লাই নবীরে আঁর কোরআনত মেজি বর্ণনা গইজ্জি। আঁই তোঁয়ারারে আমল সলেহ গরিবল্লাই হই, তোঁয়ারারে কি নবী ন হঅ না? তোঁয়ারারে নমাজ ফরিবল্লাই কি নবী দাওয়াত ন দে না? তোঁয়ারারে নমাজ ফরিবল্লাই কি আলেম উলামা অলে দাওয়াত ন দে না? হালিয়া কিয়ামতর মাঢত মেজি তোঁয়াত্তুন ফুছার গরিবো। যেহন তোঁয়াত্তুন ফুছার গরিবো নমাজর বেফারে, আল্লাহর সামনে যুদি হঅ দে, আল্লাহ, আঁই দুনিয়াত মেজিরে বউ ফোয়াল্লাই চাষবাস গইজ্জি, খেতি খোলা গইজ্জি, ব্যবসা বাণিজ্য গইজ্জি, সময় ন ফাই ফরিবল্লাই চেষ্টা গইজ্জি। আল্লাহ পাক রব্বুল আলামিন ফুছার গরিবল্লাই, তোঁয়ারে তো চাষবাস গরিবল্লাই ন ফাটাই। ইয়ার আগে হইলাম দে, أفحسبتم أنما خلقناكم عبثا। আঁই তোঁয়ারারে কি অনর্থক বানাই নিকি? চাষবাস গরিবল্লাই বানাই নিকি? وما خلقت الجن والإنس إلا ليعبدون। আল্লায় কোরআন শরীফর আয়াতত হদ্দে, আঁই তোঁয়ারারে এবাদত গরিবল্লাই বানাই, দুনিয়াত মেজি চলা ফরিবো তোঁয়াত্তুন, বিয়ে শাদি গরা ফরিবো, তোঁয়ার ছেলে মেয়ে থাকিবো, এগুনরে হানা ফিনা হাবা ফরিবো। এগিন আঁই ন গরিবল্লাই তোঁয়ারারে মানা ন গরির, এগিনও গরিবা, আঁর এবাদতও গরিবা। যুদি আঁর এবাদতর মাধ্যম যুদি গরি গদয়, তোঁয়ার ব্যবসা এবাদতে ফরিণত অইবো, তোঁয়ার চাকরি এবাদতে ফরিণত অইবো, তোঁয়ার শ্বাস তোঁয়ার এবাদতে ফরিণত অইবো, তোঁয়ার খেতি হুলা তোঁয়ার এবাদতে ফরিণত অইবো, তোঁয়ার হাঁটা চলা আল্লায় এবাদতে ফরিণত গরিবো। সুবহানাল্লাহ হন না। আজিয়া যুদি আঁরা যুদি আমলে সলে গইত্তাম, নমাজ ফইত্তাম দে অয়, আজিয়া আঁরার দেশত মারামারি, হাডাহাডি, ফুয়ায় বাফরে ন চিনে, ফুয়ায় বাফরে সম্মান ন গরে, বাফর গাত উদ্দি আত তুলে, মারে হানা ন দে, মারে বৃদ্ধাশ্রমর মাঝে ফাটাই দে। কিয়র হারনে? আজিয়া আঁত্তুন অনত্তুন ইমানদার, মুমিন, মুসলমান দাবি গরি। আল্লার পয়গম্বরে আর উগ্গা হাদিসত বয়ান ফরমার, আল্লার পয়গম্বর হদ্দে হাঁটি মুসলমান অইবে, যিবার জবান আর হাতে মুসলমান হষ্ট ন ফাইবো। যিবার হাত আর জবানে মুসলমান হষ্ট ন ফাইবো, ইবা অইদে হাঁটি মুসলমান। আল্লার পয়গম্বর হদ্দে। তইলে আজিয়া চিন্তা গরি চঅ, হার জবান দি মানুষ শান্তি ফার, হার হাতর দ্বারাই মানুষ শান্তি ফার। টিয়া দুয়োগ্গো অয় না ন অয়, আঁই গরিব মানুষ ন চাইর, ধনী মানুষ ন চাইর, আলেম ন চাইর। আঁত্তুন সামান্য ক্ষমতা আছে কি নাই, সামান্য ক্ষমতা ইয়ান দির আঁই মানুষর গার উদ্দে জুলুম গরির, অত্যাচার গরির। বুড়ো মানুষ ন চাইর, জোয়ান মানুষ ন চাইর, গুরা ফুয়া ন চাইর, আলেম ন চাইর, ইমাম ন চাইর, মুয়াজ্জিন ন চাইর, যারে ফাই তারা হাত তুলির। আল্লার পয়গম্বর হদ্দে ইবা মুমিন মুসলমান নয়, ইবা আদ্দেইন্যা মুসলমান। যার জবানে মুসলমান ভাই হষ্ট ফাইবো, আল্লার পয়গম্বর হদ্দে এই মুসলমান ইবা হাঁটি মুসলমান নয়। কেন? যেই মুসলমানর জবানে মানুষরে হষ্ট দিবো, আঁত্তুন টিয়া ফইসা অই, আঁত্তুন ঘরবাড়ি বাঁধাই, আর উগ্গোত্তুন ঘরবাড়ি নাই, ঘরবাড়ি নাই দে মানুষ ইবারে আঁই ঠেস মারি মারিরে বড় বড় হতা হইর, মানুষ ইবার দিলর মেদি হষ্ট লাইগ্যে। ও ভাই, তোঁয়ার ধনী, তোঁয়ার টিয়া ফইসা, আর দুই দিন্যা দুনিয়া, দুই দিন্যা দুনিয়া। আজিয়া আছে, হালিয়া তুই যুদি মরা যঅ দে অয়, আর তোঁয়ার এই সম্পদ তোঁয়ারে কবরত নিতো ন। শায়ের ফরমার, শায়ের কি ফরমার? হদ্দে তোঁয়ার টিয়া ফইসা তোঁয়ার দুনিয়াত, তোঁয়ার টিয়া ফইসা ধন সম্পদ তোঁয়ার দুনিয়া ফইয্যন্ত। ভালা গরি হতাগিন খিয়াল গরিবেন। যারার টিয়া ফইসা আছে, এগিন কি হবরত যা না? টিয়া ফইসা হবরত যায়? ও মুসলমান, বুজুর্গয় বয়ান ফরমাদ্দে, টিয়া ফইসা হবরত ন, টিয়া ফইসা দুনিয়াত। আর তোঁয়ার ফুয়াছা হবর ফইয্যন্ত, হবরর ফারত। ফুয়াছা যেহন বাপ মরা যায়, যায় হদ্দুর ফইয্যন্ত? হবর দিরে, হবরর ভিতরে ঢুকে না? আল্লার পয়গম্বর বয়ান ফরমার, আল্লাহ তাআলা এরশাদ ফরমার, হদ্দে তোঁয়াত্তে যুদি আমলে সলে তাহদ্দে অয়, তোঁয়াত্তে যুদি নমাজ তাহদ্দে অয়, তোঁয়াত্তে যুদি কোরআনর তেলাওয়াত তাহদ্দে অয়, তোঁয়াত্তুন যুদি জিকির আজকার তাহদ্দে অয়, তোঁয়ার এই জিকির আজকার তোঁয়ারে জন্নাত ফইয্যন্ত ফোঁছাই দিবো, সুবহানাল্লাহ। এতাল্লাই ও বাপ ভাই অল, আল্লার পয়গম্বরে যেহন নবীরে নবীর দায়িত্ব দিয়ে, আল্লার পয়গম্বরে সিরিয়ার ফারত মেদি দাঁড়াইরে হদ্দে, ও আঁর বাফ অল, ও আঁর চাচা অল, ও আঁর ভাই অল, ও আঁর বন্ধু বান্ধব অল, আল্লায় তো আঁরে কালিমার দাওয়াত দিবুল্লাই অনুমতি দিয়ে। আঁই আল্লাহ তাআলায় বয়ান ফরমাই আর হই দে, আগদি তোঁয়ার বাফ চাচা, তোঁয়ার ভাই বেরাদর, তোঁয়ার আত্মীয় স্বজনরে দাওয়াত দঅ। তোঁয়ার আত্মীয় স্বজন যুদি ভালা অয় দে অয়, তোঁয়ার আত্মীয় স্বজন যুদি ইমান আইন্যে দে অয়, তইলে আর বাকি মুমিন, আর বাকি যারা নাফরমান আছে, তোঁয়ার ভাই বেরাদরত্তুন দেহি দেহি তারা মুসলমান অইবো। তইলে তোঁয়ার এক্কান সাহস থাকিবো। আল্লার পয়গম্বররে আল্লায় সান্ত্বনা দি হদ্দে ইয়েন, আঁইও তোঁয়ারারে, তোঁয়ারার এলাকার ফোয়া হিসাবে, তোঁয়ারার ফোয়া হিসাবে, তোঁয়ারার আত্মীয় স্বজন হিসাবে আঁই অনুরোধ গরিগিয়ুম দে। আল্লার পয়গম্বররে ওসিয়ত গইজ্জে আল্লায় নিজর উম্মত অলরে হইবুল্লাই, আঁই তোঁয়ারার দোয়ায় এই চেয়ারত বই, তোঁয়ারার দোয়ায় আল্লায় আলেম বানাইয়্যে। হালিয়া যুদি ফুসার গরদ্দে অয়, মৌলানা সাব, তোঁয়ারে তো এলাকার মানুষ মহব্বত গইত্তো, এলাকার মানুষ দোয়া গইত্তো, এলাকার মানুষ হাদিয়া দিতো। তুই এলাকার মানুষরে কি দিয়ো, কি দিরে, আর এক্কানা হঅ না চাই। আল্লায় আঁত্তুন ফুছর গরিবো এন গরিরে। ও আঁর বাপ ভাই অল, ভালা গরি শুনি রাখো। আল্লার পয়গম্বর যুদি নিজর উম্মতরে যুদি হইত ফারদ্দে অয়, আল্লার অর্ডার অনুযায়ী, আঁই এই নবীর উম্মতর উম্মত। এতাল্লাই আঁই অনরারে হেতাব গরি হইদ্দি, আঁই যা কিছু গইল্লাম, সুদ হাইলাম, আল্লার হাছে আজিয়া ক্ষমা চাই, আঁই ঘুষ হাইলাম, আল্লার হাছে ক্ষমা চাই, আঁই নমাজ ন ফরি, আল্লার হাছে ক্ষমা চাই, আঁই মা বাফর নাফরমানি গইজ্জি, আজিয়া ক্ষমা চাই, আঁই ক্ষমতার জোরে মানুষরে হষ্ট দি, আজিয়া ক্ষমা চাই, আঁই হাফিজ সাব, ইমাম সাবর লই বেয়াদবি গইজ্জি, আজিয়া ক্ষমা চাই। ও আঁর বাফ ভাই অল, আল্লাহ তাআলায় আজিয়ার মাহফিলর উসিলায় আজিয়া দুই হাত তুলি দিলে, আল্লার হাছে মনে মনে হইলে, আল্লাহ, যা কিছু জীবনত গইজ্জি, আজিয়ার মাহফিলর উসিলায় আল্লাহ আঁর বাফ ভাই অল বেয়াগ্গুনর গুনারে মাফ গরি দন, সারা পৃথিবীর মুমিন মুসলমানর গুনারে মাফ গরি দন। ইয়া আল্লাহ, অনর হাছে আরো ফরিয়াদ গরির, আল্লাহ, আঁরা তারার উসিলায় আলেম অই, আল্লাহ, আঁরা অনর হাছে ফরিয়াদ গরিদ্দি, আঁর এলাকার মানুষ বেয়াগ্গুনরে নমাজি বানাই দন। আল্লাহ, অনর হুকুম রসুলর তরিকা মোতাবেক চলিবল্লাই তৌফিক দান গরি দন। ইয়া আল্লাহ, প্রত্যেকর দিলর মাঝে আল্লাহ অনর ভয়, অনর ডর, অনর মহব্বত সৃষ্টি গরি দন। ইমামে মালেক রহমতুল্লাহি আলাইহি বড় একজন ইমাম, বড় একজন মুহাদ্দিস, বড় একজন আল্লাহওয়ালা। ওর গেরামর মাঝে একজন নাফরমান আছিল, গুনাগার। তার জীবনর মাঝে এন হনো গুনা ন গরে দে, তাত্তুন হনো বাকি নাই, গুনা বেয়াক্কিন গইজ্জে। তাত্তুন কেনে মনে হই দুই রাহাত নমাজ ফরিবল্লাই, কিয়া কিয়া হই দুই রাহাত জুমার নমাজকান ফরিবল্লাই। ওই ব্যক্তি ইবা জুমার নমাজ ফরিবল্লাই, অত দুই রাহাত নমাজ ফরিবল্লাই ছড়া আছে, ছড়া, ফারর ছড়াত মাঝে যাইয়েরে উজু গরের। ফারর ছড়াত যাইয়েরে উজু গরি মসজিদত যাইবো। ইমামে মালেক রহমতুল্লাহি আলাইহি এই ছড়ার আগে ওর উজু গরিবার আগে যাই উজু গরের। ইমাম মালেকরে ওই যিবা গুনাগার ব্যক্তি, গুনাগার ব্যক্তি ইবা দেইক্কে। ইমামে মালেক রহমতুল্লাহ আলাইহিরে দেহনর সাথে সাথে হদে, আঁর নাফাক উজুর ফানি দি, আঁই তো গুনাগার, আঁর উজুর ফানি দি কেনে ইমাম মালেক উজু গরিবো? আঁই উজু গরিদ্দে ফানিগিন ইমাম মালেকর ইন্দি যার। ওই গুনাগার ইবা দুরি যাইয়েরে ইমাম মালেকর আগে যাইয়েরে উজু বানার। ইমাম মালেকে উজু গরের ছড়াত, ফানিগিন যাই ওই গুনাগার ইবার ইন্দি যার, গুনাগার ইবা ফানিগিন লই লই উজু গরের। আল্লাত্তুন বড় বেশি ভালা লাইগ্গে দে ভাই অল, ও আঁর বাফ চাচা অল, আল্লাত্তুন ইয়ান বেশি ভালা লাইগ্গে। এতাল্লাই আঁই অনরারে অনুরোধ গরিদ্দি, একজন আলেমরে মহব্বত গরিগি, শুধুমাত্র উজু গরিবার সমত এক্কানা সম্মান গরি সামনে গেইয়ে দে। ইন্নাল উলামা ওয়ারাসাতুল আম্বিয়া। উলামায়ে কেরাম নবীর ওয়ারিস। ইয়ান বুঝিয়েরে ব্যক্তি গুনাগার ইবা আলেম ইবারে সম্মান গরিগি দে, আল্লাত্তুন বড় বেশি ভালা লাইগ্গে। আল্লায় হদ্দে, এই নাফরমানে যা গুনা গইজ্জে, আঁই আল্লাহ গুনা বেয়াক্কিন মাফ গরি দি, অলি বানাই দি, সুবহানাল্লাহ। আজিয়ে এন একজন ব্যক্তি এডে বই ওয়াজ গরিবো, শাইখুল হাদিস আল্লামা আহমদ শফি রহমতুল্লাহি আলাইহি, আল্লায় হুজুরর কবর জান্নাতর বাগান বানাই দক। আল্লামা শাইখুল হাদিস ইউসুফ সাব রহমতুল্লাহি, চাতুরি এলাকার কৃতি সন্তান, কবর জান্নাতর বাগান বানাই দক। হযরত মাওলানা শফি সাবর কবর জান্নাতর বাগান বানাই দক। কিছুদিন ফরে, 2 দিন, 1 সপ্তাহ মতো হুজুরর বিবি মারা গিয়ে, আল্লায় জান্নাতর বাগান বানাই দক। আঁরার এলাকাত যত আঁরার বাফ চাচা, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, বন্ধু বান্ধব, বেয়াক্কুনর কবর আল্লায় জান্নাতর বাগান বানাই দক, বেয়াক্কুনে হন আমিন। আল্লামা আহমদ শফি রহমতুল্লাহ আলাইহি একজন বড় আল্লাহর ওলি আছিল, যিবা মার ফেডত আছে ইবা ফইজ্জন্ত হইত ফারে। এত বড় একজন আল্লাহর ওলি, এত বড় একজন শাইখুল হাদিস, বাংলাদেশর শ্রেষ্ঠ মাদ্রাসা দারুল উলুম মঈনুল ইসলাম হাটহাজারী মাদ্রাসার পরিচালক আছিল, শাইখুল হাদিস আছিল, মুহাদ্দিস আছিল, বাংলাদেশ হেফাজত ইসলাম বাংলাদেশর আমির আছিল, আরো অসংখ্য অসংখ্য দায়িত্ব হুজুরত্তুন আছিল। হুজুরর একজন খলিফা আজি আঁরার এডে বয়ান গরিবো। আঁই অনরারে অনুরোধ গরিগুম, ঘরত বই ন থাই, হুজুরর সোহবতত আইয়েরে বইয়ন। ইমাম মালেক রহমতুল্লাহ আলাইহিরে সম্মান গরিগি দে, বড় গুনাগার বদমাশ, তার জীবনত, তার হায়াতত মাঝে এন হনো গুনা নাই, ন গরে। আল্লাহ একজন আলেমরে, ইমামরে, মুহাদ্দিসরে সম্মান গরি দে, ইয়ানর উসিলায় আল্লাহ বেয়াক্কিন মাফ গরি দি। ও ভাই অল, ও চাচা অল, ও বাবা অল, ও মামা অল, অনরা তো এইল্লা নাফরমানি ন গরন, হইতে নমাজ ন ফরন, হইতে মা বাফরে ন চন, হইতে বউ ফোয়ারে ঠিক মতো ন চালন, হইতে মানুষর লই ঝগড়া গরিগন এদ্দুর অইত ফারে, বেশি তো গুনা ন গরন। এই আজিয়া হুজুরর সোহবতত আইয়েরে বই কিছু নসিহত শুনন না। আল্লায় তোঁয়ারারেও দামি বানাইবো, মাহফিলরেও দামি বানাইবো, এলাকার মানুষরেও দামি বানাইবো। আঁই বেয়াক্কুন মা বোন অলরে অনুরোধ গইজ্জুম, ও মা বোন অল, যারা নমাজ ন ফরো, নমাজল্লাই তৈয়ার অই যগই, সামনে রমজান। আল্লায় যারা নমাজ ফরিবো, তারার ঘরর মাঝে রিজিকর ব্যবস্থা গরি দিবো। যারা নাকি নমাজ ফরিবো, তারার হায়াতর মাঝে বরকত দিবো, তারার ঘরর মাঝে রহমত নাজিল গরিবো। যারা নমাজ ফরিবো, তারার ঘরত্তুন বলা মুসিবত দূর গরি দিবো। যারা নমাজ ফরিবো, ভাইয়ে ভাইয়ে, বউ ফোয়া, মা ফোয়া, বেয়াক্কুনর মাঝে জোর মহব্বত সৃষ্টি গরি দিবো আল্লাহ তাআলায়। নমাজ ক্ষতির লাভ অয়। এহন যারা নমাজ ন ফরিবো, তারার ক্ষতি কি? আল্লাহর পয়গম্বর বয়ান ফরমার, যারা নমাজ ন ফরিবো, 1 নম্বর, হবরত দঅনর সাথে সাথে বলে দুই ফাডর, দুই সাইডর মাটি বলে এন ভাবে চাপ মারিবো। এই ফাশর আড্ডি ওই ফাশত লই যাইবো গো বাজি অল। আজিয়া উগ্গা যুদি লাঠির বাড়ি মাইল্লে আঁরার সইজ্য ন অয়, ফিয়ারায় হঅর দিলে সইজ্য ন অয়, আফে হঅর দিলে সইজ্য ন অয়, মা হানতে হানতে বেহুঁশ অই যাগই, বউ হানতে হানতে সকরাত চলে বউত্তুন, ফোয়া অল বেক্কুন হানতে হানতে বেহুঁশ, আর বাফুরে হাফে হরাই, তাড়াতাড়ি হনে আছো মেডিকেল লই যঅ। ও ভাই অল, ও মা অল, হবরত মাঝে তোঁয়ার ফোয়া থাইকতো ন, তোঁয়ার মা থাইকতো ন, তোঁয়ার ভাই থাইকতো ন। হবর ইবার মাঝে এন ভাবে চাপ দিবো দে, এই ফাশর আড্ডি এই ফাশত লই যাইবো গই। কেন আজাব অইবো হঅ না চাই ও ভাই অল। এন উগ্গা ফেরেস্তা বলে নাজিল গরিবো, যেই ফেরেস্তার চোখ বলে ন থাকিবো। ফেরেস্তা বলে আল্লাহর হাছে জিজ্ঞেস গরের, "ও আল্লাহ, যেই ফেরেস্তা অনে জাহান্নামত রাখিবেন, এই ফেরেস্তার চোখ কা নাই? হয়তো যুদি চোখ থাকে, মায়া লাগিবো, দরদ লাগিবো, মানুষরে মারিবো দে দেখিবো। এন মারা মারিবো, মারনত যুদি দেখে দে অয় মায়া চলি আইবো। আল্লাহ এতাল্লাই চোখরে বন্ধ গরি দিয়ে। আল্লাহ এতাল্লাই চোখ বন্ধ গরি দিয়ে। আল্লাহ হানরে বন্ধ গরি দিয়ে। কিয়া হদে হাঁদানির আবাজ যেহন শুনিবো, ফেরেস্তাত্তুন মায়া লাগিবো, দরদ লাগিবো। এতাল্লাই আঁই হানও বন্ধ গরি দি। আল্লায় আরো ফরমার, আঁই তারার জবানও বন্ধ গরি দি। কিয়া জবানে হতা যুদি হঅদ্দে অয়, হতার মাধ্যমে মায়া লাগিত ফারে। যুদি মায়া লাগেদ্দে অয়, ফেরেস্তা অলে আজাব ন দিবো। ও ভাই অল, হবরত মাঝে টিয়া ফইসা, ধন সম্পদ, নেতা কেতা, chairman, member, MP, মন্ত্রী চলিতো নয়। হবরত মাঝে চলিবো শুধু একমাত্র আমলে সলেহ। এই জাহান্নামত যারা নমাজ ন ফরিবো, এই ব্যক্তি এগুনরে বলে আল্লাহ পাক রব্বুল আলামিন এন উগ্গা সাপ বলে নাজিল গরিবো, যেই সাফর দাঁত থাকিবো আসমানত, আর দাঁত থাকিবো মেডির মাঝে, জবিনর মাঝে। আফ ইবা হত বড় অইবো, দাঁত হত বড়, আফ বানাইয়ে দে মানু আল্লাহ ইবা হত বড়। আজি এগ্গুয়া সামান্য দূর আফ দিলে দাইরে আঁরা যাইগি দিন না। ও ভাই বন্ধু অল, হবরত মাঝে আফ ইবারে দিলে ন ডরাইবা না। ডরাইলে তো হন মিক্কা যাইবার সুযোগ ন অইবো। যিন্দি দুঁর দিবা, ইন্দি মাটি, ডেনে যাইলে মাটি, বামে যাইলে মাটি, উফরে যাইলে মাটি, নিচে যাইলে মাটি, যাইবার হনো কুল থাইকতো ন। এই দুনিয়াত মাঝে যুদি আঁরা কিছু হামাই ন লইদ্দে অয়, এই দুনিয়াত মাঝে যুদি আঁরা যুদি কিছু ন শিখিদ্দে অয়, এই দুনিয়াত মাঝে যুদি কবরত লাই কিছু সামান লই যুদি ন যাইদ্দে অয়, হন অবস্থা অইবো কবরত মাঝে ও ভাই অল, এগিন হনো হইবার মতো নয়। এতাল্লাই ও ভাই অল, সংশোধন অই যন। মাহফিল তো বছরে হাজার হাজার মাহফিল অর, ফত্যি শুক্রবার বয়ান গরের, আঁরাত্তু তো দিল নরম ন অর, দিল নরম ন অর নদি এক্কান হারন। আল্লাহ পাক আঁরারে আমল সলেহ গইত্তো হইয়ে, আমল সলেহ গইল্লে তুনু আঁরাত্তুন হারামত্তুন বাঁচা ফরিবো। আজিয়া কোরআনর হতম ফরাইর, বুখারীর হতম ফরাইর, মাহফিল ফরাইর, ইমাম সাবরে টিয়া দি মুনাজাত গরিবল্লাই, দোয়া গরিবল্লাই, দোয়া কবুল ন অর। দোয়া কবুল অর না, দোয়া কবুল ন অর ও ভাই অল, দোয়া কবুল কা ন অর? আঁই চিন্তা গরি চাই দি, আজি আঁরার সমাজত মাঝে হারামে ফরিণত অই গিয়ে গই। আঁই ব্যবসা গরির, আঁর ব্যবসার ভিতরে হারাম। আঁই চাকরি গরির, আঁর চাকরির ভিতরে হারাম। আঁই চাষবাস গরির, আঁর চাষবাসর ভিতরে হারাম। আঁই সুদি লেনদেন গরির, আঁই ধান্ন লেনদেন গরির। এই সমস্ত হারাম হতা যেগিন হই, আঁই ফোয়ার বিয়াত মাঝে অনুষ্ঠান গরির ইয়ানো হারাম, আঁই ফোয়ার বিয়াত মাঝে মিয়াফানা চাইর ইয়ানো হারাম, আঁই ফোয়াল্লাই বিয়া গরাইবার সমত যৌতুক লই ইয়ানো হারাম, আঁই মানুষর জাগা ঠেলিয়েরে বড় গরির ইয়ানো হারাম, আঁই মানুষর উঅরে অত্যাচার গরির ইয়ানো হারাম। এই সমস্ত হারাম এগিনত্তুন আঁরা যেতদিন বাঁচি ন ফারি, এতদিন ফইয্যন্ত যদি আঁই মক্কাও যাই, মদিনাও যাই, আল্লাহ পাক রব্বুল আলামিন আঁর দোয়া কক্ষনো কবুল ন গরিবো। এতাল্লাই 1 লম্বরত মাঝে আঁরাত্তুন কিত্তুন বাঁচা ফরিবো, ডঁর গরি হঅনা চাই। 1 লম্বরত্তুন আঁরাত্তুন হারামত্তুন বাঁচা ফরিবো। আঁরা গুস্সাবুর হনো হতা নয়, আঁরাত্তুন বউত কে ব্যবসা গরি, চার দোয়ান গরি, আঁরা হত ফরিশ্রম গরি চার দোয়ান গরির, চার দোয়ান যারা গরে তারা হইত ফারে, অউনত মাঝে আত ফুরি যাগই, ফা ফুরি যাগই, লুটি মারিবার সমত হতিন যে হষ্ট অয়, ও ভাইঅল, এতিন হষ্ট গরো দে অয়, হষ্টর ভিতরে আল্লায় নিয়ামত দিবো হত্তে, যদি আল্লার তরিকাত আহো দে অয়। আল্লাহ পাকর হুকুম, রসুলর তরিকা, এডে তোঁয়ারে শান্তি দিবো আল্লায়, নইলে শান্তি দিতো ন। শান্তি কেনে দিবো? আল্লাহ পাক রব্বুল আলামিন বয়ান ফরমার, হদে তোঁয়ারা ব্যবসা গরিবা, ব্যবসার মাঝে আঁর হুকুম লাগিবো। তোঁয়ারা ব্যবসা গরিবা, ব্যবসার মাঝে রসুলর সুন্নত লাগিবো। আল্লাহ কিভাবে ব্যবসা গরিবল্লা হইয়্যে, আল্লার রসুল কিভাবে ব্যবসা গইজ্জে, আল্লার রসুল কিভাবে চাকরি গইজ্জে, আল্লার রসুল কিভাবে শাদি গইজ্জে, আল্লার রসুল কিভাবে সংসার সাজাইয়্যে, আল্লার রসুলর তরিকা মোতাবেক যদি গরি দে অয়, আল্লাহ পাক রব্বুল আলামিন আঁরে অনরে কামিয়াব গরিবো। যা কিছু হইলাম, আঁই অদমুরে আমল গরিবল্লা তৌফিক দক। আঁরার মা বইন, আঁরা বেয়াগ্গুনরে ফাঁচ ওয়াক্ত নমাজি বানাই দক, বেগ্গুনে আমিন হন। এহন বয়ান গরিব হুজুর আগি, আঁই হুজুরর হাছে কাফিয়া, হেদায়াতুন নাহু, সিরাজি, তিরমিজি, হেদায়া, মেশকাত শরীফ, এই সমস্ত কিতাব, আরো বহু কিতাব হুজুরর হাছে ফইজ্জি। আঁরা হুজুরর হাছে, হুজুররে দেখছো, ছোড হালত্তুন ফুনি দেইদ্দি। আলহামদুলিল্লাহ, হুজুরে প্রত্যেকটা কাজর মাঝে আল্লার রসুলর সুন্নত ছাড়া হনো হাজ ন গরে। আঁরার ছাতুরির বউত মানুষ চিনে, হুজুররে দেইলে চিনিবেন, আল্লাহওয়ালা, এক আল্লাহওয়ালার হাস শাগরিদ হযরত মাওলানা শাইখুল হাদিস আল্লামা আহমদ শফি রহমতুল্লাহি আলাই হারাই ফেলাই আঁরা মুরুব্বি বেক্কুন। আঁরা যদি ইতারার কদর গরি দে অয়, আল্লাহ পাক হয়তো বা ইতারার উসিলায় আঁরারে নাজাত দিত ফারবে, বেক্কুন আমিন হন।